বেটার মায় সেমাই দে কিতার লাগি? বালা কথা কইরা, আমারে দিনখান নিয়া ঘরো লাগাইত না, রাইতখান। তো আপনারার ইনো আইছি খুব বালা লাগের। আসলে খেলাধুলারে নষ্ট করিলছে মোবাইলে। হাছা নানি? এই যে সুন্দর একটা আয়োজন করেন, বিশেষ করি কিছু জিনিস তুলিয়া ধরইন সোনারপাড়ার মাইনষে, কারণ শৌখিন বেশি সোনারপাড়া, ইখান আমি জানি। ঘুড়া দৌড় কই গেল, ইটা কে কার মনো করতো, গত কয়েকদিন আগে অইছে, ইটা আবার তুলিয়া ধরইন, বালা লাগে, বুঝা যার ও আগর যুগো গেছেগি। হাছা নানি? এর বাদে আমরা জানি খেলাধুলা অইলো গি শারীরিক ব্যায়াম, কিন্তু এই মোবাইল বারাইয়া অইগেছে খেলাধুলা অইছে গি শারীরিক বেয়ারাম। এই মোবাইলে করিলছে বেয়ারাম। মোবাইলো যা ফেক খেলা দিছে, আর বাইচ্চাইন যে বর্তলে আমার আস্তা রাইত, কিন্তু বিকালকুর খেলার আমেজ নাই, সকালকুর খেলার আমেজ নাই। এর লাগি আমি একটা গান সব সময় কই, বুঝছইন নি? কইতাম নি, দূরে একটু কই দি, বুঝছইন নি? আগের একদিন ছিল বন্দে পাত্রে খেলা অইতো, তখন আর মোবাইল ছিল না। হাছা নানি? আগের একদিন ছিল বন্দে পাত্রে খেলা অইতো, তখন আর মোবাইল ছিল না। কি এমন যুগ আইলো সব খেলা মোবাইলো দিল, কি এমন যুগ আইলো সব খেলা মোবাইলো দিল, মাঠো খেলার মানুষ মিলে না, আগর দিন রইছে না। হিয়ালে এখন মানুষ ডরায় না, হিয়ালে মানুষ ডরায় না। যদি কয় দূর যা, কয় বড় ডরাইলাম, তুমি কি জাতর মানুষ জানা আছে। কারণ আমরা মানুষ অকল এমন পর্যায়ে পৌঁছিছি, আমরার ব্যবহারর কারণে মাইনষে দাম দেয় না। এর লাগি আমরা খেলাধুলা, ই খেলাটায় অনেক কিছু হিকার আছে। অখন খেলবা, আগামী প্রজন্মর লাগি থইয়া যাইবা। মাঠো খেলাধুলার মজা আলাদা। যদি মাঠো দিন রাইত খেলা থাকতো, তে অখন প্রতিদিন গিয়া জুলুম করইন সিলেট। জুলুম বুঝছো নি? জিম। জুলুম করা লাগলো না, অনে সিলেট কিতা ভাই, ইতা করে কেনে ভাই? তো আপনারা আমার লাগি দোয়া করবা, আমি ছোট মানুষ, কথাবার্তার মাঝে যদি ভুল ত্রুটি হয়, আল্লাহর ওয়াস্তে মাফ করবা। তুই কুনটা কইতি নি? আসসালামু আলাইকুম। কিতা লাগাইতাম তুমার কথা? ইটা তো ফেরত দেওয়ার মতোও না। ইয়াল্লা না। আমারে কই ইয়াল্লা, কইলা বিয়া করতে যাইতা। আইয়া দেখি এর মাঝে খেলা বুলে। এর মাঝে অন্য খেলা একটা বল লইয়া দিলা, আমি খেলি যাইব নে। আমার বন্ধু জাহিদ আছে, অখন দেখা যায় ওগো না আছে। তার লগে খেলি যাবো নে। না, অখন দেখা যায় বিয়া করতে না, খালি খেলা। এরে আরক কথা, আইবার সময় টিফিন লইলিছে লগে, বুঝছে, জিয়া হতে জিরা, দি যা। আমি খেলাত যাইতাম, মা কয়, "নগিনা কেনে তাবের তার জাত?" কইলাম, "তুইও বুঝছ না, খেলা দেখাত যাইতাম।" বুঝছস? ওই যে মা, আচ্ছা, আমি টিফিন লইতাম না নি, আগে তো কিস ব্যাগ লইয়া যাইতা কি দিয়া হতো? কিস ব্যাগ লইয়া যাইতা কি দিয়া হতো? আমি কইলাম, "একটা টিফিন লইলাই, তিন ডাব্বা টিফিন একটা।" আমি এক ডাব্বা, মাইজে এক ডাব্বা, বাবা এক ডাব্বা খাইলিবা নে। মাংস, আলু কি মাংস দিনা নি দিয়া? আর এক বেড়া লাগাইস না রে বাবা, খেলা দেখাত আইছি, মাতিস না। বাবা এমন এক খেলুয়া লাগতাম, জিকা করো, নিপু আছে, অন্য নিপু সুলতান। তার আব্বার লগে খেলছি। ও যাই, তার আব্বার লগে খেলছি। এর বাদে সে আমি যদি জাতীয় পর্যায়ে খেলার যদি নানি, ইটা ডিটেলস দেওয়ার লাগি, তে নানি সাকিবুল হাসানর লগে কত ফুটবল খেলা খেলছি। কিতা কইলা? সাকিবুল হাসান? ইয়া, বাবার বংশ মনে হয় দেখছো না তুমি খেলা। তাই তো ক্রিকেট খেলাইবা। ক্রিকেট খেলা। ওই আচ্ছা, তামিম ইকবালর লগে ওপেনার খেলছি বে ফুটবল বে। না বাবু, তারা জীবন করবি, আক্কল তো ইলা মন্তাজ আলী বাবা। তার না মানছে, এমনি মানছে, টিকটিকি রাখে না। ইয়া, ইয়া, দেখো, সামনে বলে, কিন্তু টিকটিকি কিতা কইছে? আমি বুঝবো লুয়ান মন্তাজ আলী। ওই দেখো, কয় আছে, কি, ফুটবল খেলাইছে, কিতা দি খেলা? বল দি খেলা। ক্রিকেট খেলা তোমার মার মাথা দিনি, কিতা দি খেলা? বল দি খেলা। অত এক কথা। হাসান নানি, ও বেড়া লাগায় হকলতা, হ্যাঁ? হরিটা আমার কান্দে। এর লাগি মাইজে তোমার পিটন। যা ঘরর বদনাম বারা দিলা, আরো গাঁওতে ইয়া ঘরর বদনাম, কি করবে? খাবার, হরিটা, হরিটা আমার কান্দে। যাই হোক, আপনারা মনো কুন্তা আনবা না, আসলে আমার অনেক সিনিয়র মুরব্বী, আমার বাপর বড়, অনেক আছইন ইনো। কথাবার্তার মাঝে যদি ভুল ত্রুটি হয়, ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর আসলে বিনোদন করিয়া লই, এর লাগি আপনারার সামনে মাতছি যে আতে কাঁপে, কারণ ইরকম মানষর সামনে মাইক আতো লওয়াটাই সেটা বেয়াদবি। পরিস্থিতির শিকার, আগে কিতা লাগাই দিছে তারা, এর লাগি জমা অই গেছে।